印度长期饱受严重的空污所苦，尤其是冬天的雾霾，有时候甚至让人伸手不见五指。印度的新创公司开发出了一款抗空污安全帽，在安全帽的后方加装空气清净器，让机车族骑车时也可以呼吸到干净的空气。这顶安全帽从正面看跟一般的没有两样，但后面有个方形的凸起跟透气孔，这是印度新创公司研发出来对抗空污的秘密武器。Yeah, actually, it's anti-air pollution, and it's when you go to pollution. 印度长期饱受严重空污所苦。2021年全球污染最严重的50个城市中，35个印度城市榜上有名。I got sensitized to this problem in 2016, when the pollution in Delhi in the winter months was reported extensively by media. 严重的空污让抗空污安全帽应运而生。研发人2016年从地下室起家，还获得印度政府的大力资助。It's a air purification system integrated into a two-wheeler rider's helmet. 这顶安全帽搭载空气清净器，配有可替换的滤网和 USB 充电风扇，续航力达6个小时。机车是印度人不可或缺的交通工具，因此安全帽的市场相当可观。You know, in India, on the roads, you've got more than 20 crore two-wheelers, and every year approximately 10% get added. So it's an immense market. 但想呼吸干净空气的代价可不便宜，抗空污安全帽要价约台币1700元，是一般安全帽的四倍，而且重达 1.5 公斤。巴扎克的抗空污安全帽2019年就开卖，但它不断进行改良。今年冬天前，它希望以热塑性材料取代玻璃纤维，降低重量跟成本，开发出轻量版，造福更多机车族。吴连哲编译。